Happy birthday to you ขอให้น้องอันดาสุขภาพร่างกายแข็งแรงเด้อลูกเด้อ สวัสดีครับ ขอผมบ่าวเคนสันติอีสานพ่อกะเทินครับ สวัสดีจ้า สวัสดีวันที่ 8 เมษา ถือเค้กมาเนี่ย เซอร์ไพรส์ เซอร์ไพรส์ไผ น้องอันดา เอา วันเกิดน้องอันดามื้อนี้ มาขอคำอวยพรจากพ่อแม่พี่น้องสุผู้สุคนเนาะ ทั้งทุกช่องทางเลย โอเค กับสันติก็เป็นปีแรกที่วันเกิดน้องอันดาโดยที่แม่น้องอันดาไม่อยู่ เป็นปีแรกเลยที่อยู่ด้วยกันเนาะ ที่อยู่ด้วยกันตลอด น้องอันดาตอนนี้อายุครบ 16 ปี 16 ปี มื้อนี้แหละ แม่น 8 เมษา เกิด เพิ่นอยู่กระบี่เด้อ วัน คล้ายวันเกิดน้องอันดา ไปหาป้าตุ๋ม ไปหาพี่อิ๋ว แม่น ปิดเทอมเนาะ ก็ให้ไปเที่ยวหา แม่น ลุงป้าน้าอา เป็นปีแรกคือกันที่น้องอันดา ได้เดินทางผู้เดียว เดินทางผู้เดียว ไปกับรถ โตแล้ว แม่น โตแล้ว เป็นนางสาวแล้ว เป็นนางสาวแล้วครับ ไปนั่นแหละ ปีนี้ก็ขึ้น ม.5 เปิดเทอมนี่ ม.5 สถานีต่อไปเตรียมค่าเทอม ค่าชุด ค่านู่นนี่นั่น พี่น้องเอ้ย แต่วันนี้ก็ฉลองวันเกิดน้องอันดา อวยพรน้องอันดา Happy birthday to you Happy birthday to you Happy birthday Happy birthday Happy birthday to you ขอให้น้องอันดาสุขภาพร่างกายแข็งแรงเด้อลูกเด้อ เรียนหนังสือเก่งๆ ใหญ่ขึ้นมา บอกอยากขอให้เป็นคนดีของสังคม แล้วก็รับผิดชอบอนาคตเจ้าของ ชีวิตเจ้าของให้ได้ดีเนาะ ขอให้โลกใบนี้อย่าใจร้ายกับน้องอันดากับน้องอิ๋ว ใช่ ขอให้ โอเค สุขภาพ สันติมีลูกสองคนเด้อจ้า ร่างกายแข็งแรง เออ น้องอิ๋วยังพูดถึง น้องอิ๋วเกิดเดือนพฤษภา พฤษภา เออ เป็นน้องอันดา เขาเรียกว่าฉลองวันเกิดออนไลน์ เออ อยู่ไกลเนาะ แต่ที่แน่ๆ หาโทรคุยกันเรียบร้อยแล้วจ้ะ โทรคุยแล้ว ทั้งวันแล้วมื้อนี้ค่ะ อันนี้พ่อกับแม่ก็สิกิน เค้กวันเกิด แซ่บ ถึงเค้กยังนะ มะพร้าวอ่อน ถึงแต่หน้าอ่ะเด้อ ถึงแต่หน้า กินเค้กวันเกิดน้องอันดาก่อนเด้อ เจาะให้ถึงเนื้อเค้กก่อน แซ่บเลย เค้กมะพร้าวอ่อนหอมๆ ฮ้อนฮ้อน พี่น้องบ้านพี่น้องห้องบ้านมื้อเนี่ย ค่ะ สุดยอดเลย พูดดี ๆ บอกไม่ถูกเลย แบบออกข้างนอก แทบไหม้ จับแดด เป็นฮีทสโตรกเลย กินเลย น้องอันดาเด็กน้อยของพี่น้องในวันนั้นมื้อนี่เป็นสาวแล้ว 6 ปีแป๊บๆ ไม่แน่บอก แป๊บๆ 16 ปี เป็นสาวแล้ว บางทีก็น่าจะพฤษภาเลยเนาะ ใกล้เปิดเทอมพุ่นแหละ น่าจะมาใกล้เปิดเทอมพุ่นแหละจ้ะ นับมื้อแล้วบัดนี้ 16 ปี จักหน่อยก็เรียนจบ ม.6 ก็ไปมหาลอกมหาลัย ห่างอกห่างอกคือเพิ่นเว้ามาเลย ปีแล้วครับ ถึงที่สุดเขาก็ต้องไปมีครอบครัว ผู้เป็นพ่อกับแม่เขาต้องคอยปรับตัวเด้อ เพราะว่าลูกจะต้องไปเติบโต แม่น ไปใช้ชีวิตของเขาเนาะ ใหม่ๆ ที่ทำใจยากที่สุดนี่แหละคือพ่อแม่หั่นแหละ เออ ลูกเขาก็คิดถึงอยู่ดอกเวลาเขาไปโรงเรียนไกล แต่ก็คือเขาไปมีสังคมเนาะ อันนะ เฮาผู้เป็นพ่อเป็นแม่เลย นั่งท่าทางตัวบาดนี้ สงกรานต์บาดลูกสิมาหาอยู่ นั่งท่าทางว่าซั่น นั่งแนมทาง นั่นแหละ คอยลูกมาหา นั่นแหละ ถ้าเขามื้อหนึ่งเขาต้องไปทำงานห่างบ้าน แต่ถ้าผู้ใดโชคดี อยู่งานอยู่ใกล้พ่อใกล้แม่ก็โชคดีไปแบบนั้น คือแบบนี้คือน้องอิ๋วเนี่ยเป็นงาน ใช่ อยู่ไกลเฮาแบบนี้ก็แนมเทศกาลมาบ่แบบนั้นเด้ ทุกคนแหละ เนาะ ตะกี้ก็เบิ่งผู้เฒ่าในบ้าน โอ้ เขาเจ้าบ่เบื่อบ่เซ็งบ่ นั่งท่านั่น โอ้ มาคิด โอ้ เขาเจ้าก็เฮ็ดแนวใดเนาะ มันจำเป็นหั่นแหละ เขาก็ต้องไปสร้างชีวิตครอบครัวเขา คิดถึงลูก คิดถึงหลานทุกคนนั่งแนมทางอยู่แหละ แม่น ยามเทศกาล ยามปีใหม่สงกรานต์แบบนี้ โอ้ย ผู้เฒ่าบ้านเฮา แม่น นั่ง โอ้ย เขาสิมาขายข้าวกูอยู่บ่ เทศกาลเฮ็ดข้าวไว้ถ่าลูกถ่าหลาน บัดเมือขายส่งเขารถไหมเนี่ย เออ มาขายข้าวอยู่บ่ อ่ะ สำหรับคลิปนี้ก็บ่มีหยังหลาย จะมาเบิร์ธเดย์น้องอันดา แล้วก็ขอบคุณแทนน้องอันดาด้วยครับ สำหรับคำอวยพรเนาะ ของพี่น้อง FC ทุกคนครับ เอาครับ คลิปนี้ขอฝากไว้เพียงเท่านี้ ฝากกดไลค์กดแชร์เป็นกำลังใจหน่อยด้วยครับ แล้วพบกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า เอาเค้กมากินต่อ